আঁই এক্কানা আঞ্চলিক ভাষা হইয়ুম। আর সাদা ভাষা হঅন উচিত। জি, জি। আঁই গতবার বক্তৃতা গইজ্জিলাম দে, আঁর রাহান সারে ইউটিউব গরি ন অইলেও 50,000 টিঁয়া অইয়ে। আচ্ছা, সবচাইতে বেশি খুশির বিষয় অইল যে এই প্রতিষ্ঠান যিনি প্রতিষ্ঠাতা গইজ্জে, ও আইস্যে, অন্যান্য প্রোগ্রামত উপস্থিত থাইন্নারে, মুরব্বি অই গিয়ে প্রায় আঁড়িত ন ফারে। কিল্লাই আইস্যে, বিশেষ গরি তোঁয়ারারে চাইবাল্লাই আইস্যে, তোঁয়ারার ছাত্র পরিষদর লই দেহা গইত্তে আইস্যে। বউত প্রোগ্রামত আঁড়িত ন ফারের, হুজুর আঁড়িত ন ফারের। ইয়ানল্লাই আঁই হুজুররে অসংখ্য কৃতজ্ঞতা প্রকাশ গরির। সাথে সাথে প্রাক্তন পরিষদর শিক্ষার্থী যারা এই প্রতিষ্ঠানত্তু গিয়ন গই, বাংলাত হই দিয়া, বুড়াবুড়ি অই গিয়ন গই, দাড়ি আঁরাত্তু লাম্বা অই গিয়ে, মোটা অই গিয়ন গই আল্লাহ দিলে। বিয়া শাদি উগ্গুয়ার ফরে উগ্গুয়া দুয়া তিন্না অই গিয়ে। আঁরা মগনামাত্তু দুঁরি দাঁড়ি আইস্যি দে শুধু এক্কান হারণে, যেহেতু আঁরার সাবেক ছাত্র অল আইবো, ইতারার চেহারা চাইয়ুম, ইতারার লই আলাক্কান দেহা অইবো, মিলন মেলা অইবো। এই প্রেক্ষিতে আইস্যি, সাথে সাথে প্রাক্তন পরিষদ প্রত্যেক প্রতিষ্ঠানত গঠন গরে 1 বছর, এর 1 বছর ন গরে। আঁরার প্রতিষ্ঠানত যে ধারাবাহিক রক্ষা গইত্তে লাইগ্যো, ইয়ানল্লাই আলহামদুলিল্লাহ। গত বছর পালন গইজ্জো, এ বছর তোঁয়ারা সম্মেলন পালন গইত্তে লাইগ্যো। এভাবে সামনে গরিবা না, এক্কানা আত দি হঅন চাই। তোঁয়ারা যদি রেগুলার থাকো, আঁরার প্রতিষ্ঠানর উন্নয়ন অইবো ইনশাআল্লাহ। হুজুরও আছে, মাদ্রাসা হুজুরে ন, আঁই নিজে গছা দিয়ুম, আঁই শিক্ষক হিসাবে। জানালা, দরজা, যেগিন আঁরা ফাড়া, হঅর সুর আছে, ইন তো বদলাই দিবি, ইনশাআল্লাহ। ঠিক আছে না? আবার ইয়ান প্রতিষ্ঠান হুজুরে গইজ্জে উদ্যোগ দিয়েরে। হুজুরর বয়স নাই, হুজুরর ফুয়া রাহানর বয়স নাই, আঁরার বয়স নাই, আঁরার 7 বছর আছি দে। ছয় সাত ফুয়ার বাপ অন হতে বুড়া নয় না বাপ। বুড়া অইয়ে দে হরা। প্রতিষ্ঠানও বুড়া অই গিয়ে। বেগ্গুন চলি যাইয়ুম। এই উদ্যোগগান মৌলভী আব্দুল হামিদ হুজুর মরণর ফর অইতে তোঁয়ারা যে উদ্যোগগান লইয়্যো, যে নিয়মিতিগান তোঁয়ারা আঁরার প্রতিষ্ঠানর শিক্ষক অলরে দেহাইতে রাইগ্যো, প্রতিষ্ঠানরে দেহাইতে রাইগ্যো, ইনর কৃতজ্ঞতা আঁরাত্তু প্রকাশ গরিবার কিছু নাই। সাথে সাথে আঁই তোঁয়ারারে হইয়ুম দে, তোঁয়ারা রেগুলার প্রত্যেক বছর এভাবে আইয়েরে এক্কা সম্মেলন গরিবা, শিক্ষক অলরে দেহা গরিবা, প্রতিষ্ঠান আতত গছাই লইবা। যিয়ান প্রয়োজন মনে গরো, আর্থিক সহযোগিতা দিয়েরে, রথ দিয়েরে, তোঁয়ারা যারা আছো, আঁই এরে বিভিন্ন জনর নাম ন জানি দে নয়, বেগ্গুনর নাম জানি, হঅন সম্ভব ন দে। এডে অনেকে চিন্তা গরেদ্দে, হদ্দে আঁর নাম ন ধরের, রাহানে হদ্দে আঁর নাম ধরের, উইদে হদ্দে আঁর নাম ন ধরের, সুতরাং আঁই হনকিয়ার নাম ন ধরি, বেগ্গুন ভালা ছাত্র আছিলা, বেগ্গুন ব্রেইনি ছাত্র আছিলা। এহন আরো ব্রেইনি, আঁরা বুড়া গিয়ি, জ্ঞান চলি গিয়ে, তোঁয়ারাত্তু জ্ঞান বাড়ি গিয়ে। সুতরাং আঁই তোঁয়ারার সফল জ্ঞানর মধ্যে এক্কানা শেয়ারিং গইজ্জুম দে। প্রতিষ্ঠানান গছাই লইবা, প্রতিষ্ঠানান চাইবা, প্রাক্তন ছাত্র পরিষদ হিসাবে। হ্যাঁ, আঁরার প্রতিষ্ঠানরে তোঁয়ারা প্রতি বছর আইয়েরে এভাবে সম্মেলন গরিবা, শিক্ষক অকলর দেহা গরিবা, এবং আঁরা যেগুন মরি গিয়ি উনর আত্মার মাগফিরাতল্লা কামনা গরিবা, ইয়ান আঁরা কামনা গরি। সাথে সাথে আর দুই আর এক্কান হতা অইলদে, বা বছরে একবার প্রাক্তন পরিষদর সম্মেলন গরিয়েরে মজা ন ফাইবা। মজা ফাইতে গেলে প্রতিষ্ঠানর এক্কানা তোঁয়ারা যহন ফইজ্জো, ভাঙা ঢোলত ফইজ্জিলা। এহন এক্কান কিছু সাহায্য সহযোগিতা, অনেকে 70,000, 1.5 লাখ টিঁয়া ফইজ্জন্ত চঁরি গরে। ও আঁরে বেডা, ও আঁর ছাত্র। ইতে বলে 56,000 টিঁয়া, 56 বারান গরি নাই তো এত্তে। জামাল কি নাম? তো ইতে হদ্দে গত সভাত দেহা অইয়ে দে, হদ্দে স্যার আল্লাহ দিলে 56,000, এভাবে আঁরা তিনজন, রাহান স্যার, আঁই, মুজাম্মেল স্যার বেতন ফাইতে 56,000। ইনো বাজে হুদিন বসিম। আরো কোটিপতি অইতিয়া। জনে 1,000, 2,000 দিলে আজিও 1 লাখ টিঁয়া উডিবো ইনশাআল্লাহ। সুতরাং প্রতিষ্ঠান ভুলি যা যাইবা তো? ওয়াদা দিও, চাই হুজুরর সামনে ওয়াদা দিও। ইনশাআল্লাহ প্রতিষ্ঠান চাইবা, আঁরারে ফাইল্লে হসুর বদলা দিবা। আগর ফুরানি নাকি লাভ কি ভাড়া জুড়াই। ঠিক আছে না বাবু? হ্যাঁ? এবং আঁর আল্লাহ সব সময় দীর্ঘায়ু জীবন কামনা গরিবা। বিশেষ গরি আঁই রায়হান সুবহানরে এক্কা দোয়া গরিদ্দে ইয়ারল্লা নয়। এই রায়হান সুবহানর উদ্যোগে তোঁয়ারা বেগ্গুনরে আঁরা দেখিদ্দে। এই হতাল্লা আঁই রায়হানর নাম এক্কান বেশি গরি। আর ইতে ছাত্র জীবন বেশি বিড়াইল্যা গইজ্জে, আঁরে বেশি হষ্ট দিয়ে, ইয়ান আঁই জানি। ইতার ইন্দি প্রাইভেট অইলে ইন্দি যাই যাইতো। ইন্দি তিনজন দিয়া আনা অইতো। আর এত মেধাবী দে বাজি। হোসেন, আঁই ইয়ান ন বুঝির। গেড়ি তেড়িরে মুচুরি অইতো, ন বুঝিলে আজি যাগই বেটা, তোর আর হনো সম্বন্ধ। তই যাক, ইতার উদ্যোগে তোঁয়ারা বেগ্গুনরে দেখি আলহামদুলিল্লাহ। বেগ্গুন সুন্দর চেহারা, আঁরা ছাত্র অল আইস্যো, চাইর, হনো গিয়া এন হইয়ো দে ইসমাইল স্যার আঁর লই তোরা হম মাতের। এন্দিল্লা হনো বিনিময় ন গরিবা বাজি। আঁর লই সরলতা তোঁয়ারার লই যথেষ্ট আছে। প্রতিষ্ঠানরে ধরি রাখিবা, প্রতি বছর এভাবে রাখিবা, আঁরারে দোয়া গরিবা, আঁর নিজত্তুন দুয়া ফোয়া। দুনো আগে হাফেজ বানাইয়্যে, আলহামদুলিল্লাহ আছে না? আগে কেজি স্কুলত ফড়াই নাই তেন ধরে। কিল্লা বানাই দে, আঁত্তুন মরিবার খিয়াল আছে। আল্লাহ যিয়ান সিদ্ধান্ত দিয়ে ইয়ান মাইন্যি দে বাপ। এর ফরে মনে অইলে মাস্টার্স পাস গরি কোনো সমস্যা নাই। আঁই কিন্তু হাফ শার্ট গাত দি কিন্তু বাইচ্চা দুনো আল্লাহ দিলে হাফেজ গরাই। ইনশাআল্লাহ তোঁয়ারার দোয়ায় প্রতিষ্ঠান আছে। দোয়া গরিবা, আঁর ফ্যামিলিল্লা দোয়া গরিবা, আঁল্লা দোয়া গরিবা। আর ইয়ান ন গইল্লে আজিয়া বছরে একদিন একদিন আঁরা গুসার দত হড়ে ফাইতাম। তোঁয়ারার হারনে এত গুসার বাধা আইতারিস। ইয়ান আরো সহজ না, না। এই প্রতিষ্ঠানর ফুয়াইন, গুরা গুরা ফুয়াইন, বেগ্গুন খুশি অইয়ে দিয়া। বছরে একদিন গুস্তা দিয়ে হাই ন ফারে। আঁরা বাথরুম পরিষদে ছাত্র অল, ফুরান ছাত্র অল ভালা বুলি এরে বছরে একদিন গুস্তার ব্যবস্থা গইজ্জে, সুতরাং হাইয়েরে খুশি অইবো তো। ইনশাআল্লাহ খুশি অইবো। তোঁয়ারা দোয়া গরিবো, সহযোগিতা গরিবেন, সাহায্য গরিবেন, হতা দিবেন। বেগ্গুনরে আঁরাল্লা দোয়া গরিবেন, শিক্ষক অলল্লা দোয়া গরিবেন, প্রতিষ্ঠানরে চাইবেন। হুজুরর বয়স শেষ, আঁরার বয়স প্রায় শেষ অই যার গই। হইলাম তো, বুইজ্জো না? এনে চাইর ফোয়ার বাপ। ইক্কা দিক্কা দোয়া ধইত্তে গেলে 810 ফোয়ার বাপ দিলে দাঁড়ি দাঁড়ি। ন যে? সুতরাং আঁই সব সময় আঁর ছাত্র অলর মঙ্গল কামনা গইজ্জুম। যারা ফরি গিয়ো, হনো গিয়ারে ফথে ঘাটে লগ ফাইলে বাজি ন মাতি ন ফারি দিবো। সরলতার হারনে আঁই ফিচ্ছে ন দিয়ুম, আঁর যেদ্দুর ফারি। আর আঁর মউতর হবরগান ফাইলে গইজ্জে গইজ্জে অই যাবি। ঠিক আছে না? ন যাইলে আঁই কিয়ামতর আঁর উসিল অইলদে তোরা। এতদিন কি গইজ্জস? আল্লাহরে প্রশ্ন গইল্লে, কিন্তু এতদিন কিছু ন গরি, এক্কান ধর্মীয় প্রতিষ্ঠান চাকরি গইজ্জিলাম, এডে কিছু মৌলবি তৌলবি তুল্লি। ঠিক আছে না যে? আলেম ওলামা তুল্লি। এই হারনে আঁই উসিলা, আর হনো উসিলা নাই। ঠিক আছে না যে? পাঁচ ওয়াক্ত নামাজ কালাম ফরিবেন, আল্লাহরে ধরি থাকিবেন। ঠিক আছে? ইনশাআল্লাহ, আঁরা কামিয়াবি অইবো, ইনশাআল্লাহ আঁরারও কামিয়াবি। শুধু প্রতিষ্ঠানে সামান্য বেতন ফাইলে কি অইবো? আল্লাহরে জিন্দি যার ইন্দি আঁরার সফলতা। এই যে তোঁয়ারা আইস্যো সফলতা, এর সফলতা। সাথে সাথে আঁরার উপরে শিক্ষকতা গইজ্জে আঁর ভাই রবিউল হোসেন, হ্যাঁ, সনোয়া, তোঁয়ারারে ফরাইয়ে, এত্তু গিয়ে আইস্যে, সম্ভবত গুস্তার হবর ফাইয়ে আল্লাহ, স্যারও। ন, ন, তোঁয়ারারে ফরাইয়ে দে, স্যারে আবেগ ইয়ান লইয়েরে আইস্যে দে। আর অনেক ছাত্রছাত্রী দেইক্কুম, বুইজ্জো না, আন্তরিকতা লইয়েরে আইস্যে দে। ঠিক আছে? আর যাবত তারা এডে অনেক টিচার অল আছে, আর বন্ধু বান্ধব যেন, আর গিয়া তারা, হ্যাঁ, ওই, তোঁয়ারার দোয়া, আঁরার দোয়া, ম্যাডাম শিক্ষক, ইন্দি বই থাকি, বুইজ্জো না? চাইয়ো শুধু আঁরা ফরাই দে, আঁরার সম্মান ন, ইতারার আর বেশি গরিবি। ন বুঝো আল্লাহ, এই দুনুয়া শিক্ষক, ওই ম্যাডাম, ঠিক আছে? এরা ইংরেজি অথবা আরবি শিক্ষক, এরারেও সম্মান গরা ফরিবো। উদা ফরাই দিবারে সালাম দিবি, আর করে বুইজ্জো অল দা আবিবেন হইবো। ঠিক আছে না বাবু? তাহলে শেষবারের মতো বেগ্গুন দোয়া গরিবা, প্রতিষ্ঠানরে গতি লইবা। আর যেদ্দুর ফারে আঁরারে ভুল ত্রুটি ন ধরিয়েরে, প্রতি বছর এভাবে এক্কান প্রাক্তন সম্মেলন গরি যাইবা। আঁরা তোঁয়ারারে সহযোগিতা গরিম। আলহামদুলিল্লাহ। আসসালামু আলাইকুম।